버섯과 마늘만 넣어 건강하게 만들어 먹는 크림 파스타 레시피 찾아오셨다면 여러분들 제대로 찾아오신 겁니다. 안녕하세요, 파코씨입니다. 너무 추운 겨울날이나 혹은 너무 더운 여름날 밖에 나가서 고생하는 것보다 집에서 간단하게 만들어 먹는 게 더 좋을 때가 있는데요. 재료를 구하기도 편하고 만들 때 손도 적게 가는 데다가 특히 비주얼은 발군이라 더욱 좋은 크리미 갈릭 머쉬룸 파스타입니다. 재료도 마늘과 양송이버섯 그리고 파슬리 정도만 들어가기 때문에 더 건강하게 즐길 수 있는데요. 그럼 레시피 바로 한번 알아보겠습니다. 재료는 아래 동영상 설명과 영상 자막에서 확인하실 수 있고요. 레시피도 마찬가지로 아래 동영상 설명과 블로그 링크에서도 확인하실 수 있습니다. 재료는 양송이버섯, 갈아서 쓰는 페코리노 로마노, 그리고 생크림과 마늘 정도면 충분한데요. 옵션으로 파슬리가 있으면 좋고, 파스타 면 종류는 어떤 거든 좋지만 개인적으로 이런 크림 파스타류에는 링균이나 페투치네 같이 납작한 면을 쓰시는 게 비주얼적인 면에서 가장 최적이라 개인적으로는 페투치네 쓰시는 거 추천드립니다. 자, 그럼 바로 재료 준비 들어갈 텐데요. 먼저 양송이버섯과 마늘은 한번 잘 씻어서 준비해 주시고, 양송이버섯은 기둥 부분 제거하고 머리 부분만 슬라이스로 썰어서 준비해 주시고요. 마늘은 끝부분 살짝 손질해 주신 뒤에 슬라이스로 썰어서 마늘편을 준비해 줍니다. 그리고 파슬리는 옵션인데요. 드라이 파슬리를 그냥 뿌려도 좋지만 마늘이 들어가는 파스타에 이렇게 생 파슬리 잘게 다져서 뿌려주시면 식후에 올라오는 마늘 향도 잡아줄 수 있고 굉장히 산뜻한 향으로 즐기실 수 있습니다. 마지막으로 페코리노 로마노 치즈 갈아서 한 컵 정도 준비하면 재료 준비 완료입니다. 그럼 바로 조리 들어가야겠죠. 먼저 파스타 삶을 간수 준비해 주시고 물이 끓으면 바로 파스타 넣어주시면 됩니다. 이어서 볶기 좋은 넓은 팬 하나 준비해 주시고요. 팬에 올리브유 살짝 두르고 중불에서 가열해 주신 뒤 마늘편 넣고 볶아줍니다. 마늘이 살짝 노릇노릇하게 익기 시작하면 준비한 양송이버섯도 같이 넣고 볶아주는데요. 처음에 양송이버섯이 조금 많아 보일 수도 있지만 이렇게 볶으면 살짝 숨이 죽어서 양이 조금 줄어들고요. 버섯이 살짝 갈색이 돌아 다 익으면 계속 중불 유지한 상태에서 크림 200ml 넣어줍니다. 거기에 갈아서 준비한 페코리노 로마노 치즈 한 컵 넣어주신 뒤 주걱으로 살살 저어가면서 녹여주시고 크림이 끓기 시작하면 약불로 줄여줍니다. 다 삶아진 파스타 건져서 크림에 넣어주시고 주걱이나 집게를 이용해서 한번 잘 섞어주세요. 그리고 다져서 준비한 파슬리 이때 같이 넣고 섞어주셔도 되는데 아니면 완성된 파스타 위에 따로 뿌리셔도 괜찮습니다. 적당히 크림이 파스타면과 잘 섞이면 간을 한번 보시고 소금과 후추로 마무리해 주시고 조금 꾸덕하다 싶으면 간수 반국자에서 한 국자 정도 넣고 다시 한번 잘 섞어서 농도를 맞춥니다. 완성된 파스타는 그릇에 잘 담아서 세팅해주세요. 그리고 건더기도 위에 골고루 올려주신 뒤 여러분들 취향에 맞는 치즈 갈아서 뿌려주시면 담백한 크리미 갈릭 머쉬룸 파스타 완성입니다. 자, 재료 준비부터 만드는 과정까지 크게 어려운 점은 없었지만 나름 비주얼도 괜찮게 완성된 크리미 갈릭 머쉬룸 파스타 어떠신가요? 크림 파스타답게 살짝 꾸덕한 질감에 양송이버섯과 마늘만 들어가 굉장히 담백하게 즐기실 수 있는데요. 주변에 구하기 쉬운 재료로 비주얼도 나름 훌륭하게 완성하면 정말 괜찮은 한 끼 식사가 되실 겁니다. 밖에 나가시기 귀찮을 때 이렇게 집에서 간단하게 파스타 요리 한번 만들어 즐겨보세요. 절대 후회하시지 않을 그런 맛입니다. 그럼 오늘도 레시피 도움 많이 되셨다면 구독, 좋아요 꼭 부탁드리고요. 오늘도 맛있는 하루 되시길 바랍니다.